안녕하세요, 고양이입니다. 오늘도 사랑초들이 이쁘게 피어 있습니다. 아기 사랑초도 어제만큼이나 화사하게 피어 있는 것 같습니다. 오늘은 사랑초 영상 뒤편에 지난번에 싱고니움 가지를 잘라서 삽수물꽂이 한 것을 상토에 정식해 주려고 합니다. 몬스테라 오블리쿠아도 있고, 러브체인 삽목한 것도 있고요. 빌로드 싱고니움, 연잎 베고니아 삽목이, 마블 스킨 탑서스, 그리고 보스톤 고사리 이렇게 거실에 있는 초록 식물들입니다. 싱고니움 가지를 잘라서 물꽂이 한 지도 벌써 두 달이 되었더라고요. 제가 한달 뒤에 상토에 정식하려고 했는데 벌써 시간이 이렇게 흘렀습니다. 12cm 독일 토분에 심어주려고 하는데요. 싱고니움 줄기 밑에 뿌리들이 이렇게 많이 자라나와 있습니다. 한달 정도 물꽂이하고 상토에 정식하면 되는데 제가 조금 더 시간이 지체되어서 뿌리가 더 길게 자라나온 것 같습니다. 상토를 밑에 3분의 1 정도만 깔고 삽수들을 넣고 나머지 부분을 다 상토로 채워주었습니다. 저희 집 몬스테라 오블리쿠아 줄기들이 아래쪽으로 늘어지게만 자라서 이번에는 줄기를 자르고 공중뿌리가 길게 있는 줄기들을 상토에 한번 심어볼까 합니다. 공중뿌리가 짧은 것보다 조금 길게 자란 줄기를 상토에 바로 심으면 잘 자라지 않을까 해서 공중뿌리가 긴 줄기들만 골라서 상토에 심어볼까 합니다. 화분에 들어갈 정도로 그 정도의 너비로 둥글게 말아서 상토에 그대로 심을까 하는데요. 먼저 둥글게 만 것을 마지막 줄기들을 휘감아서 약간 고정하는 식으로 감아 보았습니다. 예쁜 리스 모양이 나왔는데요. 또 다르게 감아둔 몬스테라 오블리쿠아 줄기하고 위아래로 겹쳐서 상토에 심을까 합니다. 13호 모카색 토분입니다. 화분에 거의 뭐 구겨 넣다시피 해서 딱 맞게 해서 제가 채워 넣었고요. 밑에는 상토를 3분의 1보다는 조금 더 많게 채웠습니다. 거의 잎이 조금 보일 정도로 상토를 가득 채워 주었습니다. 줄기를 다 덮어야 줄기에 있던 공중뿌리에서 상토에 잘 적응하지 않을까 해서 잎이 약간 보일 정도로만 하고 거의 상토를 채워주었습니다. 이렇게 해서 줄기에 있는 공중뿌리들이 잘 적응을 해서 잎이 더 자라나올지 지켜봤다가 다음에 제가 영상에 한번 올려볼게요. 상토에 심은 싱고니움 삽수하고 몬스테라 오블리쿠아 물을 흠뻑 준 상태입니다. 위에 상토가 마를 즈음 물을 흠뻑 주면서 키우려고 합니다. 초록 식물들도 은은하게 해가 드는 자리를 좋아하는 것 같습니다. 시청해 주셔서 감사합니다.